안녕하세요. YTN 헬스플러스 라이브 이윤지입니다. 평범한 습관으로 보이는 코골이는 자다가 숨이 멈추는 수면 무호흡증을 동반할 수 있어 관리가 필요합니다. 오늘은 코골이와 수면 무호흡증 개선법을 알아보겠습니다. 원장님 안녕하십니까? 네, 안녕하세요. 코 고는 사람들을 주위에서 흔히 볼 수 있는데요. 코골이의 원인은 뭔가요? 기도 내 탄력이 떨어져 늘어나거나 비만 등으로 기도 주변의 살들이 늘어나 기도 통로가 좁아지면 코를 골게 됩니다. 코골이가 심해지면 수면 무호흡증으로 이어집니다. 어떤 경우에 수면 무호흡증이라고 합니까? 잘 때 10초 이상 숨을 쉬지 않는 상태가 1시간에 5번 이상 나타난다면 수면 무호흡증입니다. 뇌에 산소가 공급되지 않아 심장이나 폐에 부담을 가중시킬 수 있습니다. 증상을 개선할 수 있는 방법도 전해주시죠. 수술은 영구계, 목젖, 편도 등을 제거해서 충분한 기도를 확보하고 양압기는 자는 동안 인위적으로 강한 바람을 코 속으로 불어넣어서 공기 이동 통로를 넓혀주는 치료법입니다. 구강내 장치는 턱이나 혀를 앞으로 당겨 인후를 넓혀주는 치료법입니다. 혀와 주변 근육을 안정화시켜 기도가 무너지려는 성질을 줄여줍니다. 식약처의 허가를 받은 정품 의료기기인지 확인해 보셔야 합니다. 나이가 들수록 코골이가 심해진다는데 정말인가요? 나이가 들수록 혀가 커지고 주변 조직이 탄력을 잃기 때문에 노화는 코골이의 주요 원인이 맞습니다. 특히 폐경 여성의 경우 기도 주변 근육의 탄력을 유지시켜주는 여성 호르몬이 급격히 감소하기 때문에 코골이가 심해지거나 새로 생길 수가 있습니다. 코골이가 발전되어 생기는 수면 무호흡증은 고혈압과 심근경색증 같은 합병증을 유발할 수 있습니다. 증상이 심해질 경우 가까운 전문기관을 찾아 발빠른 진단과 치료를 받으시기 바랍니다. 함께해 주신 여러분 고맙습니다.